春香，你不要躲起来了，我早就看见了，你出来呀！哎，哎，出来呀！春香，你为什么老是喜欢躲在这里呀？ 因为这里是你最喜欢的地方。 啊，你，你呀。 公子，这是什么？ 哀歌一首。 哀歌。不来订个百年之约？ 百年之约？ 是啊，百年之后，你我两人变做…… 变做什么呢？ 你变那长安钟楼范仁宗，我变才来当中啊。 打一个当当的， 当二更叮叮咚。 人家只当是当更钟， 谁知道你我钟楼两相逢。 自己当作自己听啊， 自己当中自己懂。 沉香当当的， 隆隆叮叮咚， 是一口沉香钟。喜相见，久别重逢心更亲。灯似海，歌似潮，花似锦，草似银。满枝秋，开在水。不是春来胜似春，举杯畅饮祝喜酒啊。酒中味儿香人馆里，醉人风景美人心，醉写不尽长篇来。国家要强盛，民族要振兴，人同此心，人同命。讲。表弟弟呀，我是奉奴之命，特到开封探亲。有谁知我舅母已调那一日我怎样发的发名声，许小姐先后相遇心相印。小姐她三次为媒害深情，我为她心思神往爱慕深，我为她乔装改扮隐姓名，我为她低人一等受苦心，我为她寻找机缘上楼去，求得小姐一片心。我为她在修为之中爱深情。哎呀，我为她小姐特许礼服上京城，为小姐日夜苦读求功名，金榜题名盼年。如今我独坐外头终非身，我是琼浆玉液无心饮，恨不能出子一到河南去，与小姐同往花烛好成亲，谁知好事天各我，只有看见表弟来了。表弟。 啊，见你说得可怜，让我仔细地想一想啊。你让我去招亲。 我不依。 哎呦，表弟他心肠好似铁石坚，我千言万语他不依。愁肠百转我无好计。表弟，我来问你，我来招亲，你到底是让不让我去？ 不让。 当真不让？ 这还有什么假的？ 那么好，你就不要来拉我啊！ 你做什么？ 哦，你不让我去招亲，让我去死！哎，我要去死，我要去死！啊！你不让我去死，那么你让我去招亲？ 啊，你去死，你去死，你死我好去拜天地。 哎呀！表弟实在无情啊，你不去寻死也枉费。 你今王法终结的，何愁我淑女还叫亲？ 小姐与我有情义，自从生死两不离。小姐非我不出家，我非小姐不娶妻。成人之美你不愿，你莫悔无人又无计。 成人之美我愿意，除非你双膝跪下。 哎呀，真是王大嫂，谢天谢地呀！只要她肯让我去招亲，那么跪我就跪。哦，到底有点难为情啊。 你跪不跪啊？ 哦，好，好，好，我跪，我跪，我跪啊！哎呀，小姐呀，小姐，我为了你的终身大事，可是现在表弟要我跪在他的眼前，你在鬼楼可知道我的苦衷啊？ 我知道嘞。 好，表弟，你坐好，愚兄我就跪下了。 哎。 哦，还有一只脚。 冤家。 啊？哎呀，表弟，你我乃是表兄表弟，怎么叫起冤家来了？ 你上前仔细地看一看嘛。 啊？哦，莫非你就是他？ 他什么？他什么？他什么？那你看的。 哎，你就是他府的小。 小什么？小什么？小什么？真正岂有此理！ 哎呀呀呀，表弟呀，刚才我啊，说你可是他啊，你说他什么？他什么？他什么？那你看的。我又说你可是他府的小，你呀，你又说，小什么，小什么，小什么，真正岂有此理！ 啊，喜郎，不必多疑，我就是他了耶。 啊，小姐。 喜郎。 哎呀，小姐。小姐，你怎么会女扮男装来到我舅父家中？ 冤家。你恰交会。有才子，就恨离了天心人，母亲又将我终身开，我与你还是山门情意重，生死相随永相随。我为你违抗母命离深闺，我为你乔装男儿到出外，我为你餐风露宿，我朝廷，我为你曾经爱我无家归，我为你白天行走怕见人，黑夜里路遇你莫惧金不背。为的是寻找李侍郎，趁机随他进京来，定是赴考得高中，今日夫妻四方为。哎呀，小姐，你女扮男装有欺君之罪，这便如何是好啊？ 不尔上来。 哎，好，你我同去见过舅父大人。 请义父上殿保奏。 好。哎。 啊，请。 请。点独立要称心。 多谢表姐。 表弟呀，此一去，登山涉水路程远，愿你平安返家门。风急浪高，休过渡，越海山更没几行。沿途老等你莫叹哉呀。状元高，千金要留神。 小弟知道了。 表弟呀。这个店是我孝敬舅母娘，保你带回太平村，你定要双手奉给舅母娘，舅母娘吃了这个店，她定是女婿的。哎呀，表弟呀，苏九天，朔风起。你要早早地赶起身，良辰不可耽搁，你要急急走，快快行，莫为女婿来重讨，状元高千万要留神。 小弟代母先道谢，我一定恭恭敬敬带回河南奉娘亲。我母亲吃了这糕点，一定会升官的表姐孝大心。啊，丞相。 万岁。 你来看，这天香馆牡丹盛开，千姿百媚呀。呀呀呀呀！可他们见了你，怎么一个个都把头低下了呢？ 万岁，人说牡丹花中王，雍容华贵冠群芳。这位奇花通灵犀，故而她低头向东朝君王。 哈哈哈哈哈哈！非也，非也，她花见人间第一香啊！你人君貌美艳无双，只为你卿有闭月羞花貌，故而她见你不敢把头昂。 万岁休得取笑。 丞相请坐。 啊，微臣怎敢与万岁平坐啊？ 是啊，这只座位平日乃是皇后娘娘所坐啊。唉，可惜她不配哟。她应该把这只座位让出来，让给你丞相。 万岁又来了。 有斟酌之情，但说无妨。 如此微臣告坐了。 来，为卿才高八斗，斟酒你一杯。 多谢万岁。 请。 请。 请啊。来，为卿忠心可嘉，朕再敬你一杯。 多谢万岁。 请。 请。 啊，郦卿，郦卿。寡人报你情，怪不得元帅为你看笑哎，就是个爱你才貌也同心。愿与卿凝思赏花长久生，愿与卿蚀骨论尽更亲近，愿与卿啊，同掌乾坤理朝政，愿与卿时时刻刻不离分。郦卿啊，日夜富贵在京城。少年得志，早成器，大人多，风波的生。只见朝中流言起，蒙君圣明早不分，今晚杀说天香国，无端非议点点众生，一念君臣乱理念，二则下官没朝廷，为国为君为微臣，万万岁。这是臣一同心肝，坚决传军令，谁为人 好容易风流成立困孤军，岂敢信莲花石前有排阵，几经迂回难到实。上我军威，将他的军。啊，丞相。 万岁。 想君臣同桌而食，同台而眠，是古今有之啊。先有刘备敬孔明，后有广文之礼，千古佳话流传至今。你为何泰山做事，怕这怕那，为要寡人？莫非你，你真是洪范群才不成？ 万岁，你这是何意呀？万岁，你实间将与不信假，为什么夜晚又说为天王？君王既已成逆流，下官何以服臣下？既如此，我只得挂袍辞官辞朝回家归林下。 哎呀，这一句笑话嘛，卿何必当真呢？好，既然卿不愿同台而眠，那么你我君臣就同往内室，秉烛长谈到天明。 啊，万岁。 这卿总不能再推辞了吧？ 丞相，丞相，丞相。 啊，怎么？ 启万岁，丞相府搭讪作虎，请丞相速速回去。 夫人她怎样了？ 夫人她，哦，搭讪昏倒了。 啊？万岁，家有急事，就此告辞。 丞相。曾记得当年你送我京都去告状。翠王家子。